హలో గాయ్స్, ఇప్పుడు నేను మా చిక్కుడు చెట్టు దగ్గర ఉన్నాను. ఇది చూసుకోండి, ఈ తీగలు చాలా బాగా అనిపిస్తాయి నాకు. ఈ చిక్కుడు చెట్లు ఈ కాయలు తెంపుకొని కూర వండుకుంటాము. అంటే వీలుంటే మా పెద్దమ్మ వాళ్ళకి రిలేటివ్స్ కూడా పంపిస్తాము. మా అమ్మ దీని మీద బూడిద కూడా చల్లింది, ఒకసారి చూడండి. అంటే పురుగులు అవి పట్టకుండా. ఇట్స్ న్యాచురల్ ప్రాసెస్. మీకు కూడా ఇలాంటి చిక్కుడు చెట్లు ఉంటే కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. యూట్యూబ్ అయితే, ఇన్స్టాగ్రామ్ అయితే జస్ట్ ఫాలో కొట్టండి. ఓకే.